시베리안 허스키 하면 왠지 하얀 눈밭과 눈썰매가 생각나는데요. 요 허스키 강아지들의 일상을 엿봤습니다. 영상으로 만나보시죠. 시베리안 허스키와 왠지 어울릴 것 같지 않은 과일 수박입니다. 가짜 수박이었네요. 강아지들이 이렇게 수박을 좋아하는지 몰랐는데요. 정말 맛있게도 먹네요. 수박이 신장에도 좋다고 하는데요. 사람도 강아지도 함께 즐길 수 있는 과일 수박이네요. 허스키인가요? 아님 고양이인가요? 고양이인 줄 아는 착각 속에 사는 허스키라고 합니다. 아기 강아지입니다. 계단 내려오는 연습하네요. 자신의 몸만큼 높은 계단을 내려가기란 쉽지 않겠죠? 그래도 간식 먹기 위해 노력해봅니다. 코엠 화제 영상이었습니다.